สวัสดีงามๆ สวัสดีสุขุสุขคนนะจ๊ะเด้อ Hey guys, welcome to my channel, Asian Mama USA. Always welcome you. Come on, come on, come join me. Today I'm having basil, chicken gizzards with basil and some eggs. So come on, come join me, guys. มาจ้ะมา มื้อนี้มากินกะเพรากึ๋นไก่นะจ๊ะเนาะ แล้วก็มีไข่ดาวสองหน่วย ผักก็บ่มีหลายจ้ะ This just some fish sauce and peppers. พริกน้ำปลานะจ๊ะเนาะ เอามาไว้ แต่มันเผ็ดมันเค็มเลยละวะ กะกึ๋นไก่จ้ะ ก็ก่อนสิไปกินก็ฝากกดไลค์กดแชร์กดติดตามให้พี่ดาแหน่เด้อจ้ะเด้อ แล้วก็อย่าลืมกดกระดิ่งเนาะ เพื่อสิบ่ได้พลาดคลิปใหม่ๆของพี่ดานะจ๊ะเนาะ มาเฮามากินกันเนาะ ผักก็บ่มีหลายจ้ะ น้ำลายแตกหิว ก็มีผักชีนะจ๊ะ และผักสลัดหน่อยนึง แรดิช แล้วก็กระเจี๊ยบหน่อยนึง แล้วก็หอม red onions. So come on, come on, guys, come join me. กะเพรากึ๋นจ้ะ ถาดบักใหญ่เด้ กินเลยเนาะ ใส่ซ้อนใส่ส้อมมื้อนี้ พี่ดาเป็นคนมักกินกะเพราหลายๆ ผัดแบบแห้งๆจ้ะ อยากกินแบบนี้ กินจ้ะ เบซิล กะเพรานี่เป็นกะเพราที่แบบว่า เอามาเฮ็ดแช่แข็งไว้จ้ะ มันขวาง กะเพราถาดยักษ์ เผ็ดจ้ะ แซ่บจ้ะ เอามาลวกละ แช่ตู้แข็งไว้ จานใหญ่เลยจ้ะ ไข่ดาวก็ตั้งสองหน่วย ช่วงนี้บ่ได้เฮ็ดหยัง กินแล้วก็นอนอย่างเดียวจ้ะ มื้อนี้บ่ได้ออกบ้านเลยจ้ะ I didn't get out of the house today. Stay inside all day. มาเด้อจ้ะ มา มา มากินนำกัน ข้าวผัดกะเพรากึ๋นไก่ แต่น้อยๆ เขาเจ้าบ่ให้กินนี่จ้ะ ว่ามันสิดื้อ ผู้ใหญ่ว่ากึ๋นไก่บ่ให้กิน มันสิดื้อ กึ๋นไก่ ตีนไก่เพิ่นบ่ให้กินจ้ะ บ่รู้สมัยนี้เพิ่นเคร่งครัดกันบ่บุ แต่สมัยพี่ดาเนี่ย โอ้ย บ่ได้กินแล้วจ้ะ นั่งเบิ่งผู้ใหญ่เขาเจ้ากิน มีหยังในตู้เย็นก็เอามาเฮ็ดจ้ะ ร้านค้าหาของกินยาก กินแนวมันถูกจ้ะ แนวไหนมันแพงก็บ่กิน เพราะว่าเป็นช่วงที่ว่าเฮาพักงานเนาะ บ่มีงานเฮ็ด ก็ต้องประหยัดไว้ก่อน แล้วก็บ่ฮู้ว่าเมื่อใดสิได้กลับไปเฮ็ดงานค่ะ เพราะว่าก็บ่ฮู้ว่าร้านมันสิเปิดยามใด โรคมันก็ยังระบาดอยู่ ก็ให้ทุกคนสู้ๆ เด้อจ้ะ สู้ๆ ไปนำกัน มันบ่ได้กระทบแต่เฮาผู้เดียวเนาะ มันกระทบเบิดทุกคน Spicy. อิ่มแล้วจ้ะ เดี๋ยวเก็บไว้กินอีกรอบหนึ่ง I will eat this later. I'm done. Oh, spicy guy. เดี๋ยวสิไปแล้วจ้า ก็ขอบคุณสุขุสุขคนที่เข้ามารับชม แล้วก็เป็นกำลังใจพี่ดาด้วยจ้าเด้อ เดี๋ยวกับเพื่อนใหม่เพื่อนเก่าก็ยินดีต้อนรับ กับเพื่อนใหม่หรือเพื่อนเก่าหรือเม้นไว้ใต้คลิป เดี๋ยวพี่ดาสิไปเยี่ยมบ้านนะจ้าเนาะ เฮาก็พ้อกันคลิปหน้า ก็ขอให้สุขุสุขคนเลยจ้า มีความสุขสุขุสุขคนนะจ้า อย่าเจ็บอย่าไข้ ให้ร่ำรวยร่ำรวย แล้วก็สู้ไปนำกันนะจ้าเนาะ เฮาพ้อกันคลิปหน้า I'll see you guys next time. Be good, guys. Bye.